హలో గాయస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఫిజిక్స్ 5th చాప్టర్ అయిన సౌండ్ పార్ట్ 1 ఎక్స్ప్లెయిన్ చేయబోతున్నాను. క్లాస్ 9 సంబంధించిన ఫిజిక్స్ 5th చాప్టర్. ఈ చాప్టర్లో మనం సౌండ్ అంటే ఏమి, ఈ సౌండ్ ఎక్కడి నుండి వస్తుంది, ఈ సౌండ్ యొక్క ప్రాపగేషన్ ఏమి, దీని క్యారెక్టరిస్టిక్స్, రిఫ్లెక్షన్స్, ఇంకా రేంజ్ ఆఫ్ హియరింగ్స్, అప్లికేషన్స్ ఆఫ్ అల్ట్రాసౌండ్, ఇవన్నీ గురించి ఈ చాప్టర్లో మనం చూసుకుందాం. ఫస్ట్, సౌండ్ అంటే ఏమి? సౌండ్ ఈజ్ అ ఫార్మ్ ఆఫ్ ఎనర్జీ. ఈ సౌండ్ అనేది మన ఇయర్స్ యొక్క సెన్సేషన్ ద్వారా మనం వినగలుగుతాం. అంటే ఇయర్స్లో పుట్టే సెన్సేషన్స్ ద్వారా మనకి సౌండ్ అనేది తెలుస్తుంది. అంటే ఇప్పుడు సపోజ్ లయన్ యొక్క రోరింగ్, లేదంటే వాటర్లో ఉండే గ్లాస్లో ఏదైనా రాసేస్తే టక్కని సౌండ్ వస్తుంది, అట్లాంటిది. లేదంటే కార్ హార్న్ కానీ, ఇట్లాంటివన్నీ కూడా మనం ఇయర్స్కి సెన్సేషన్ ఫీల్ అయితే అప్పుడు మనకి సౌండ్ వినిపిస్తుంది. నెక్స్ట్, సో ఈ ప్రొడక్షన్ ఆఫ్ సౌండ్ అంటే ఏమి? ఎక్కడైతే ఏ సౌండ్ ద్వారా అయితే మన ఇయర్స్కి సెన్సేషన్ వస్తుందో దాన్ని మనము అక్కడ నుండి సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. సో దాని ద్వారా మనం ఇయర్స్ ద్వారా సౌండ్ అనేది వినగలుగుతాం. ప్రాపగేషన్ ఆఫ్ సౌండ్. వాట్ ప్రొడ్యూసెస్ సౌండ్? సో సౌండ్ని ఏది ప్రొడ్యూస్ చేస్తుంది? వైబ్రేషన్స్. సో వైబ్రేషన్స్ ప్రొడ్యూసెస్ ద సౌండ్. వైబ్రేషన్స్ ద్వారానే సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. వితౌట్ వైబ్రేషన్స్ సౌండ్ కెనాట్ బి ప్రొడ్యూస్డ్. అంటే వైబ్రేషన్స్ లేనిదే సౌండ్ అనేది ప్రొడ్యూస్ కాదు. సౌండ్ ఈజ్ ఆల్వేస్ బీయింగ్ ప్రొడ్యూస్డ్ బై వైబ్రేషన్స్. అలాగే సౌండ్ అనేది వైబ్రేషన్స్తో మాత్రమే ప్రొడ్యూస్ అవుతుంది. ఈ ఒక ఆబ్జెక్ట్, ఒక బాడీ టు అండ్ ఫ్రో మోషన్లో తిరుగుతుంటే దాన్ని వైబ్రేషన్ అంటారు. వైబ్రేషన్స్, ఆస్కిలేషన్స్ రెండు ఒకటే. ఈ వైబ్రేషన్స్ హై ఫ్రీక్వెన్సీలో వస్తాయి, ఆస్కిలేషన్స్ అనేది లో ఫ్రీక్వెన్సీ, ఇదొకటి డిఫరెన్స్. రెండు ఒకటే, కాకపోతే వైబ్రేషన్స్ హై ఫ్రీక్వెన్సీ, ఆస్కిలేషన్ లో ఫ్రీక్వెన్సీలో వస్తుంది. సో ఆస్కిలేషన్ అనేది సౌండ్ని ప్రొడ్యూస్ చేయలేదు, ఎందుకంటే ఫ్రీక్వెన్సీ తక్కువ ఉంటుంది. ఇక్కడ వైబ్రేషన్స్లో ఫ్రీక్వెన్సీ ఎక్కువ ఉంటుంది, దాని ద్వారా ఈ వైబ్రేషన్ అనేది సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. సౌండ్ ఈజ్ ప్రొడ్యూస్డ్ బై వైబ్రేటింగ్ బాడీ. సో సౌండ్ ఏమొచ్చు? సౌండ్ ఈజ్ ప్రొడ్యూస్డ్ బై వైబ్రేటింగ్ బాడీ. వైబ్రేషన్ ద్వారా ఈ సౌండ్ అనేది వస్తుంది కాబట్టి సౌండ్ ఈజ్ ప్రొడ్యూస్డ్ బై వైబ్రేటింగ్ బాడీ. వెన్ ఏ సౌండ్ ఈజ్ ప్రొడ్యూస్డ్, సౌండ్స్ ట్రావెల్ త్రూ ద మీడియం. ఎప్పుడైతే ఈ సౌండ్ అనేది ప్రొడ్యూస్ అవుతుందో అప్పుడు ఇది ఒక మీడియం ద్వారా ట్రావెల్ అవుతుంది. ఈ మీడియం అంటే ఒకసారి ఎయిర్ కావచ్చు, లేదంటే వాటర్, సాలిడ్స్, 3 స్టేట్స్లోనూ ఈ సౌండ్ అనేది పోతుంది, 3 మీడియంస్లోనూ. ఎయిర్ హ్యాస్ ఎయిర్ పార్టికల్స్. ఎయిర్లో ఎయిర్ పార్టికల్స్ ఉంటాయి, సో దాని ద్వారా ఈ సౌండ్ అనేది ట్రావెల్ అవుతుంది. నెక్స్ట్, ప్రాపగేషన్ ఆఫ్ సౌండ్ వేవ్స్. డ్యూరింగ్ ట్రాన్స్ఫర్ ఆఫ్ ఎనర్జీ బిట్వీన్ ఎయిర్ పార్టికల్స్ సమ్ అమౌంట్ ఆఫ్ ఎనర్జీ లూజ్ టేక్స్ ప్లేస్. అంటే ఈ ఎనర్జీ ట్రాన్స్ఫర్ అయ్యేటప్పుడు ఎయిర్ పార్టికల్స్ మధ్య కొంచెం ఎనర్జీ అనేది లాస్ అవుతూ వస్తుంది. సౌండ్ ఈజ్ అన్ ఎనర్జీ. అంటే మనం ముందు మాట్లాడుకున్న సౌండ్ అనేది ఒక ఫార్మ్ ఆఫ్ ఎనర్జీ. సో దాని ద్వారా ఈ దూరం ట్రాన్స్ఫర్ అవుతూ సౌండ్ కూడా డిక్రీజ్ అవుతుంది. సో దూరం పెరిగే కొద్దీ సౌండ్ డిక్రీజ్ అవుతుంది. The moment sound comes out from the mouth, this energy is transferred to the first set of particles. ఎప్పుడైతే సౌండ్ మౌత్ నుండి వస్తుందో అప్పుడు ఫస్ట్ సెట్ ఆఫ్ పార్టికల్స్, ఎయిర్లో ఫస్ట్ సెట్ ఆఫ్ పార్టికల్స్కి చేరుకుంటుంది. సో సౌండ్ ఈజ్ అ కైనెటిక్ ఎనర్జీ. సౌండ్ ఎనర్జీని మనం కైనెటిక్ ఎనర్జీ కూడా అంటాము. పార్టికల్స్ స్టార్టింగ్ మూవింగ్ ఇన్ ద సేమ్ డైరెక్షన్ విత్ గ్రేటర్ వెలాసిటీ. ఎప్పుడైతే ఈ సౌండ్ అనేది మౌత్ దాటిపోతుందో అప్పుడు ఈ పార్టికల్స్ అనేవి కదులుతాయి అదే డైరెక్షన్లోనే. ఏ డైరెక్షన్లో అయితే సౌండ్ వస్తే అదే డైరెక్షన్లో ఈ పార్టికల్స్ అన్నీ కూడా కదులుతుంటాయి. దీస్ వన్ సెట్ ఆఫ్ పార్టికల్స్ కొలైడ్స్ విత్ ద సెకండ్ సెట్ ఆఫ్ పార్టికల్స్. ఈ ఫస్ట్ సెట్ అనేవి సెకండ్ సెట్ ఆఫ్ పార్టికల్స్తో కొలైడ్ అవుతుంది. సెకండ్ సెట్ థర్డ్ సెట్తో అట్లా పోతూ సౌండ్ అనేది ట్రావెల్ అవుతుంది. Our sound travels by transferring energy to different sets of our particles.
మన సౌండ్ అనేది అలా ట్రాన్స్ఫర్ అయితే డిఫరెంట్ టైప్స్ ఆఫ్ సెట్స్కి ఇంకొకటి చేరుతుంది. థస్ ఫైనలీ రీచింగ్ టు ద ఇయర్ డ్రమ్స్. సో చివరికి మన ఇయర్లో ఉండే ఇయర్ డ్రమ్స్కి చేరుకుంటుంది. దిస్ కాజెస్ వైబ్రేటింగ్ ఆఫ్ ఇయర్ డ్రమ్స్. దట్స్ హౌ ద అదర్ పర్సన్ కెన్ లిజన్ ద సౌండ్. ఈ వేవ్స్ ఏవైతే ఇయర్ డ్రమ్స్కి పోతాయో అక్కడ వైబ్రేషన్స్ స్టార్ట్ అవుతాయి. సో ఆ వైబ్రేషన్ ద్వారా ఆ మనిషి మన సౌండ్ని వినగలుగుతాడు. Person standing near to the speaker gets more sound energy, therefore gets the sound with more clearly. ఏ పర్సన్ అయితే స్పీకర్ దగ్గరగా ఉంటాడో వాడికి సౌండ్ అనేది ఎక్కువ వస్తుంది. సో అప్పుడు వాడికి క్లారిటీ ఉంటుంది ఏ పదం ఉంది ఈడ అని. వైల్ పర్సన్ స్టాండింగ్ అవే ఫ్రమ్ ద స్పీకర్ గెట్స్ లెస్ సౌండ్ ఎనర్జీ అండ్ సౌండ్ క్లారిటీ డిక్రీజెస్. కొందరు స్పీకర్స్కి దూరంగా ఉంటారు, అప్పుడు వాళ్ళకి సౌండ్ అనేది క్లారిటీగా రాదు, తక్కువ వస్తుంది, క్లారిటీ తక్కువ. సౌండ్ ఈజ్ ప్రాపగేటింగ్ త్రూ వైబ్రేషన్స్. ఈ సౌండ్ అనేది వైబ్రేషన్స్ ద్వారా ప్రాపగేట్ అవుతుంది. ఎయిర్ పార్టికల్స్ పర్ఫామ్ టు అండ్ ఫ్రో మోషన్. ఈ ఎయిర్ పార్టికల్స్ అనేవి టు అండ్ ఫ్రో మోషన్ని పర్ఫామ్ చేస్తూ ఉంటాయి. ఈ ప్రాపగేషన్ ఆఫ్ సౌండ్లో 2 రీజన్స్ అనేవి కనిపిస్తాయి పార్టికల్స్ మధ్య. ఒకటి కంప్రెషన్, ఇంకోటి రేఫ్రాక్షన్. కంప్రెషన్ అంటే డెన్సిటీ ఎక్కువ ఉంటుంది, ప్రెషర్ ఎక్కువ ఉంటుంది. కానీ రేఫ్రాక్షన్లో డెన్సిటీ తక్కువ ఉంటుంది, ప్రెషర్ తక్కువ ఉంటుంది. ఈ మీడియం ఫర్ సౌండ్ ప్రాపగేషన్. సో సౌండ్ ప్రాపగేషన్ కావాల్సిన మీడియంస్ ఏంటంటే ఎయిర్, సాలిడ్, లిక్విడ్. ఈ 3 మీడియంస్లో కూడా సౌండ్ అనేది ప్రాపగేట్ అవుతూనే ఉంటుంది. ఇన్ విచ్ మీడియం సౌండ్ ప్రాపగేషన్ ఈజ్ ఫాస్టర్. అంటే సౌండ్ ప్రాపగేషన్ ఏ మీడియంలో ఫాస్టర్ ఉంటుంది. ఫస్ట్ సాలిడ్స్లో ఎక్కువ ఉంటుంది, త్వరగా అనిపిస్తుంది. నెక్స్ట్ లిక్విడ్స్లో తక్కువ, అంటే సాలిడ్స్ కంటే తక్కువ. థర్డ్ గ్యాసెస్, లిక్విడ్స్ కంటే తక్కువ, సాలిడ్స్ కంటే ఇంకా తక్కువ. నెక్స్ట్ వ్యాక్యూమ్. ఈ మూడింటికంటే ఈ వ్యాక్యూమ్లో తక్కువ సౌండ్ అనేది ప్రాపగేట్ అవుతుంది. డెన్సర్ ద పార్టికల్స్ ఆఫ్ మీడియం ఫాస్టర్ విల్ బి ద ట్రాన్స్ఫర్ ఆఫ్ ఎనర్జీ. అంటే ఆ పార్టికల్స్, ఆ మీడియంలో ఉండే పార్టికల్స్ ఎంత డెన్స్ ఉంటే అంత ఫాస్ట్గా ఈ సౌండ్ అనేది వినిపిస్తుంది ట్రాన్స్ఫర్ ఆఫ్ ఎనర్జీ ద్వారా. క్యారెక్టరిస్టిక్స్ ఆఫ్ సౌండ్ వేవ్స్. ఎవ్రీ సౌండ్ వేవ్ కెన్ బి డిపిక్టెడ్ యాజ్ ఏ గ్రాఫికల్ రిప్రజెంటేషన్. అంటే ప్రతి ఒక్క సౌండ్ వేవ్ అనేది ఒక గ్రాఫికల్ రిప్రజెంటేషన్తో చూపించవచ్చు. ఎవ్రీ పాయింట్ ఆన్ ద సౌండ్ వేవ్ ఈజ్ పార్టికల్ మూమెంట్. అంటే సౌండ్ వేవ్లో ఉండే ప్రతి ఒక్క పాయింట్ కూడా పార్టికల్ మూమెంటే, అంటే పార్టికల్, ఆ మీడియంలో ఉండే పార్టికల్స్ కదలిక. వెన్ దేర్ వాజ్ నో సౌండ్, పార్టికల్ వాజ్ స్టాండింగ్ అట్ ఈక్విలిబ్రియం పొజిషన్. ఎప్పుడైతే సౌండ్ ఉండదో ఆ టైంలో ఆ మీడియంలో పార్టికల్స్ అన్నీ కూడా ఒక ఈక్విలిబ్రియంలో పొజిషన్లో ఉంటాయి. సౌండ్ ఎనర్జీ కేమ్ ఇన్, పార్టికల్స్ స్టార్ట్ గోయింగ్ ఫార్వర్డెడ్ అండ్ కమింగ్ బ్యాక్వర్డ్. అంటే ఎప్పుడైతే సౌండ్ ఎనర్జీ అనేది వస్తుందో అప్పుడు పార్టికల్స్ ముందుకి వెనక్కి, పైకి కిందకి కదలాడుతూ ఉంటాయి. వేవ్స్ టెల్స్ ద డిస్ప్లేస్మెంట్ ఆఫ్ ద పార్టికల్. ఈ వేవ్సే ఆ పార్టికల్ యొక్క డిస్ప్లేస్మెంట్ని మనకు తెలుపుతుంది. y-యాక్సిస్ డిస్ప్లేస్మెంట్ ఆఫ్ పార్టికల్. ఈ గ్రాఫ్లో y-యాక్సిస్ అనేది పార్టికల్ యొక్క డిస్ప్లేస్మెంట్ని చూపిస్తుంది. సో మ్యాక్సిమం డిస్ప్లేస్మెంట్ అంటే పీక్ పాయింట్స్ ఆఫ్ వేవ్. అంటే ఎంత ఎక్కువ డిస్ప్లేస్మెంట్ ఉంటే ఆ వేవ్లో అంత పీక్ పాయింట్ దగ్గర ఉంటుంది ఆ వేవ్. నెక్స్ట్ యాంప్లిట్యూడ్ గురించి చూద్దాం. ద మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఆఫ్ ద మీడియం పార్టికల్స్ ఫ్రమ్ ద ఈక్విలిబ్రియం పొజిషన్ ఆర్ ద మీన్ పొజిషన్. అంటే ఒక ఈక్విలిబ్రియం పొజిషన్ నుంచి మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఆఫ్ ద పార్టికల్స్, మీడియం పార్టికల్స్. అంటే ఆ మీడియంలో ఉండే పార్టికల్స్ యొక్క మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఈక్విలిబ్రియం పొజిషన్ నుండి చూస్తే దాన్నే మనం యాంప్లిట్యూడ్ అంటాం. ఈ యాంప్లిట్యూడ్ వచ్చేసి ఈక్వల్ టు ఈక్విలిబ్రియం టు మ్యాక్సిమం పాయింట్. అంటే ఈక్విలిబ్రియం పొజిషన్ నుంచి మ్యాక్సిమం పాయింట్కి యాంప్లిట్యూడ్ అంటాం. యాంప్లిట్యూడ్ లెంత్ ఎంతంటే ఈక్విలిబ్రియం నుండి మ్యాక్సిమం పాయింట్ ఆఫ్ ది వేవ్కి. ఒక టు అండ్ ఫ్రో మోషన్ని మనం ఒక వేవ్ అంటాం. ఒక వేవ్ అంటే ఒక ఆసిలేషన్. నెక్స్ట్ ఫ్రీక్వెన్సీ. Frequency is equals to number of complete waves or cycles produced in 1 second is called frequency of the wave. And frequency అంటే
కంప్లీట్ ఎన్ని వేవ్స్ కంప్లీట్ ఒక సెకండ్లో, అంటే ఎన్ని సైకిల్స్ ప్రొడ్యూస్ అయినాయి ఒక సెకండ్లో. సైకిల్స్ అంటే మనం మామూలు తొక్కే సైకిల్స్ కాదు, ఇక్కడ వైబ్రేషన్స్. ఒక వేవ్ సైకిల్స్ అంటే ఇక్కడ ఒక వేవ్స్ అని అర్థం. సో ఒక సెకండ్లో ఎన్ని కంప్లీట్ వేవ్స్ వచ్చినాయి అనేది ఫ్రీక్వెన్సీ ఆఫ్ ది వేవ్ అంటారు. నెంబర్ ఆఫ్ ఆస్కిలేషన్స్ ఫర్ సెకండ్ మోర్, అంటే ఈ ఫ్రీక్వెన్సీని మనం నెంబర్ ఆఫ్ ఆస్కిలేషన్స్ ఫర్ సెకండ్ అని కూడా అంటారు. మోర్ ఫ్రీక్వెన్సీ, ఒక నిమిషం ఫ్రెండ్స్, నెంబర్ ఆఫ్ ఆస్కిలేషన్స్ ఫర్ సెకండ్ మోర్ ఫ్రీక్వెన్సీ మోర్, ఫ్రీక్వెన్సీ లెస్ నెంబర్ ఆఫ్ ఆస్కిలేషన్స్ పర్ సెకండ్ లెస్. అంటే ఇప్పుడు నెంబర్ ఆఫ్ ఆస్కిలేషన్స్ పర్ సెకండ్ ఎక్కువ ఉంటే ఫ్రీక్వెన్సీ కూడా ఎక్కువ ఉంటుంది. అది తక్కువ ఉందనుకో నెంబర్ ఆఫ్ ఆస్కిలేషన్స్ పర్ సెకండ్ కూడా తక్కువ ఉంటుంది. సో ఫ్రీక్వెన్సీ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు టైం పీరియడ్. సో ఫ్రీక్వెన్సీ ఈజ్ ఈక్వల్స్ టు 1/t. నెక్స్ట్ loudness. When the loudness of sound increases, the displacement of speaker increases. That is, the amplitude of speaker increases. ఎప్పుడైతే ఒక సౌండ్ లౌడ్నెస్ అనేది ఇంక్రీజ్ అవుతుందో అప్పుడు ఆ స్పీకర్ యొక్క యాంప్లిట్యూడ్ అనేది ఇంక్రీజ్ అవుతుంది. ఎప్పుడైతే యాంప్లిట్యూడ్ ఇంక్రీజ్ అవుతుందో కైనెటిక్ ఎనర్జీ కూడా ఇంక్రీజ్ అవుతుంది. సో యాంప్లిట్యూడ్ ఇంక్రీజ్ అవ్వడంతో సౌండ్ ఎనర్జీ కూడా ఇంక్రీజ్ అవుతుంది. ఎందుకంటే సౌండ్ ఎనర్జీ కైనెటిక్ ఎనర్జీ రెండు ఒకటి అని చెప్పుకున్నాం ఇందాక. లౌడ్నెస్ ఈజ్ ద మెజర్ ఆఫ్ సౌండ్ ఎనర్జీ రీచింగ్ ద ఇయర్ పర్ సెకండ్. ఈ లౌడ్నెస్ అనేది మన చెవికి పర్ సెకండ్కి ఎంత సౌండ్ ఎనర్జీ వస్తుంది అనేది లౌడ్నెస్. లౌడ్నెస్ ఈజ్ డైరెక్ట్లీ ప్రపోర్షనల్ టు యాంప్లిట్యూడ్ స్క్వేర్. ఈ లౌడ్నెస్ అనేది యాంప్లిట్యూడ్ స్క్వేర్కి డైరెక్ట్గా ప్రపోర్షనల్. లౌడ్నెస్ ఈజ్ మెజర్డ్ ఇన్ డెసిబెల్. ఈ లౌడ్నెస్ని మనం డెసిబెల్స్లో మెజర్ చేస్తాం. అబవ్ 80 డెసిబెల్ ద సౌండ్స్ బికెమ్ ఫిజికల్లీ ఫాల్ ఆర్ నాయిస్. 80 డెసిబెల్స్ కంటే ఎక్కువ వస్తే సౌండ్ అది మనకు ఇరిటేషన్ తెప్పిస్తుంది, నాయిస్ అంతా. నెక్స్ట్ పిచ్. వెన్ ఎ ఫ్రీక్వెన్సీ ఆఫ్ వేవ్ ఈజ్ మోర్ ఇట్ ఈజ్ కాల్డ్ హై పిచ్ సౌండ్. వెన్ ఎ ఫ్రీక్వెన్సీ ఆఫ్ వేవ్ ఈజ్ లెస్ దెన్ ఇట్ ఈస్ కాల్డ్ లో పిచ్ సౌండ్. అంటే ఒక వేవ్ యొక్క ఫ్రీక్వెన్సీ ఎక్కువ ఉంటే దాన్ని హై పిచ్ సౌండ్ అంటాం, అది తక్కువ ఉందనుకోండి దాన్ని లో పిచ్ సౌండ్ అంటాం. చూడండి ఫ్రెండ్స్, వేవ్ లెంత్ అండ్ వెలాసిటీ. వేవ్ లెంత్ ఆఫ్ వన్ వేవ్, డిస్టెన్స్ బిట్వీన్ టూ సక్సెసివ్ క్రెస్ట్ ఆర్ టూ సక్సెసివ్ ట్రాఫ్ ఇంటూ SI ఈక్వల్స్ టు M. అంటే రెండు సక్సెసివ్ క్రెస్ట్ మధ్య కానీ అంటే రెండు సక్సెసివ్ ట్రాఫ్ మధ్య డిస్టెన్స్ని ఇంటూ SI/తో చేస్తే మనకి మీటర్స్ ఆ వేవ్ లెంత్ అనేది వస్తుంది. వేవ్ వెలాసిటీ అంటే డిస్టెన్స్ కవర్డ్ బై ద వేవ్ పర్ యూనిట్ టైం. అంటే ఒక యూనిట్ టైంలో ఆ వేవ్ ఎంత డిస్టెన్స్ కవర్ చేసింది అనేది వెలాసిటీ, వేవ్ వెలాసిటీ. స్పీడ్ని మనం స్పీడ్ ఫార్ములా ఏమి, డిస్టెన్స్ బై టైం. ఇక్కడ మనం స్పీడ్ని వెలాసిటీ అనుకోవచ్చు, డిస్టెన్స్ని వేవ్ లెంత్ అంటే లాంబ్డా, బై టైంని అంటే డిస్టెన్స్ బై టైం అంటే డిస్టెన్స్ ఇంటూ 1/టైం అని కూడా రాసుకోవచ్చు కదా. సో డిస్టెన్స్ ఇంటూ 1/టైం. ఫ్రీక్వెన్సీ అంటే ఏమి, 1/టైం, టైం పీరియడ్. సో 1/t ఈక్వల్స్ టు F. సో F ఫ్రీక్వెన్సీకి సింబల్ ఏమి, మ్యూ. సో వెలాసిటీ ఈజ్ ఈక్వల్స్ టు లాంబ్డా మ్యూ. ఇక్కడ మనకి మ్యూ పడలేదు ఫ్రెండ్స్, వి పడింది, దాన్ని మీరు మ్యూగా కరెక్ట్ చేసుకోండి. వెలాసిటీ ఈజ్ ఈక్వల్స్ టు లాంబ్డా ఇంటూ మ్యూ. సో స్పీడ్ ఈజ్ ఈక్వల్స్ టు లాంబ్డా అంటే ఏమి, వేవ్ లెంత్, మ్యూ అంటే ఫ్రీక్వెన్సీ. సో స్పీడ్ ఈజ్ ఈక్వల్స్ టు వేవ్ లెంత్ ఇంటూ ఫ్రీక్వెన్సీ. సో ఇంతటితో పార్ట్ 1 అయిపోయింది ఫ్రెండ్స్. పార్ట్ 2 కోసం వెయిట్ చేయండి. థ్యాంక్స్. ఈ చాప్టర్ నోట్స్ ఎవరికైనా కావాలనుకుంటే టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. గ్రూప్ లింక్ డిస్క్రిప్షన్లో ఉంది, చూడండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.